ช่าง ไฟสิไหม้ฮ้อนแล้วเด้ช่างเอ้ย คือสิบ่ได้เฮ็ดดอกเว้ย มาห้องรอรถ อุ้ย รถถีบมันไหลเนาะ ว่าแต่มันไหล มันไปตามรถขนเขา ว่าแต่สิเอามาหย่ำเจ้าของ โอ้ย เอาห้องรอรถนี่นะ เบิ่งถ่ายรูปเบิ่งอันนี้ให้ว่าในห้องมัน โอ้ย คักโพด พี่ดุย เอ๊ะ มาแก้ไขงานตัวนี้ สร้างข้ามเลย โอ้ย จัดการหาเต่าหูนี่ไหม ครับผม พี่น้องกำลังกินข้าวกินน้ำกันอยู่ ข้าวเที่ยงไปแต่ข้าวเที่ยง รอสร้าง รอสร้าง ช่างก็ช่าง โอ้โห กว่าจะมาได้ โอ้โห อยู่ไกลเหลือเกิน โอ้ย สั่งลุงภาพไล่มาหาไป กับตาหมู เฮาก็เบิ่งกันติว่าสร้างเขาเฮ็ดหยังกันครับ มันเคลื่อนบ่สร้าง บ่ ขาดเมื่อยมัน ขาดเมื่อย มาแก้ไขงาน มันดุ พอดีสร้างบอกว่าบ่ได้ล็อกไว้ มันก็เลยเคลื่อน แก้ไขงาน หนวดกุ้งแม่นบ่ ไม่ใช่ จักหนวดกุ้งหรือหนวดปลาดุก หนวดกุ้งหรือหนวดเหล็ก หนวดปลาดุก พี่ดุย มาแต่ฝุ่นเลยครับผม มาแต่อีหยังเกาะ สมุทรปราการ สมุทรปราการ บ่แม่นกรุงเทพฯเด้ สมุทรปราการ พระประแดงบ่ บางเสาธง บางเสาธง แสดงว่าอยู่นั่นธงบ่ค่อยหลาย ก็เลยว่ามีบางเสาธง มีบางที่ พี่ดุยเอาหล่อคือเก่าครับผม โอ้ย แต่ก่อนนี่ครับ พ้อหน้ากันทุกมื้อ โอ้ย พอไปอยู่กรุงเทพฯนี่ ดำนาหว่านข้าวละหาย สมุทรปราการ ไปอยู่สมุทรปราการละหายเลยเนาะ หาย หายจากโลกแม่นบ่แม่น คักเลย ว่าแต่คนหายสาบสูญไปเพิ่น จะบอกว่าหายจากโลกเด้ โรคหยัง โรคเอดส์ มีหลายโรคอยู่ โรคความดันก็แม่น ความดันต่ำบ่ ต่ำเติบอยู่ ก็ต่ำตัวเนาะ นี่ บ่ นี่ ดันกลางๆแม่ หนีเมียไปเนาะ เอาเขาว่าดันสูงดันต่ำมันก็ดันกลาง ๆ พี่ดุยสิเพิ่นก็ลองขี่มันบ่ บ่เอาดอก เมื่อยขา คือเมื่อยขา เขา คันเหยียบ ลองแล้วนี่มันบ่รถ คันเหยียบคาดบ่ ไม่จะไหน ขี้คร้านเหยียบ อ๋อ คันเหยียบที่อื่นให้เลย นี่ครับผม ขี่ไปหน่อยนึงครับผม มันเคลื่อน รถขี่ห้อง ว่าหันรอเบิ่งแมคโคร บ่ทันมาฮอดคลองพี่ดุย คลองยาวหกเนาะ คันมาฮอดนี่ไปจอบกันเฮาเนาะ ไป เขาว่างูหลายบ่ มักแต่งูเลย มาพัด มึงก็คักมึง บ่ ผมสิหาไฮไว้เลย พัดไปเรื่อยนะ เฮ็ดหาไฮไว้เลย ปลาแดกเอียด เอ้ย ปลาแดกงู ปลาแดกงูบ่ แม่นครับ เฮ้ย เขาว่าไฮนี่กินบ่แซ่บสู้ถังขาวบ่ได้ เฮ้ย คือว่าซั่น อีหลี ถังสีนี่ ปลาแดกงูนะ ปลาแดกงูเนาะ ปลาแดกงู ทุกมื้อนี้อึ่งกบบ่มีแล้ว รถแล้วแต่ของคืนนั่นครับผม มาลองให้เพิ่นสร้างข้ามครับ นำกันหัวหมุนอยู่ครับผม ไอ้ลูกค้ามาเฮ็ดรถเพิ่น ทั้งรถเก๋งพี่หมู รถบารุ่น ให้มายกเครื่องอีแตน เฮ็ดแล้วลองเลยบ่ สร้างข้าม เฮ็ดแล้วลองเลยบ่ สวัสดีครับ ครับผม พี่น้องทุกท่านครับผม บ่าวน้องเด็กก่อนใส่คลิปครับผม มาเบิ่งรถแน่เนาะครับเนาะพี่น้องเนาะ ผ่อนคลายครับผม ว่าฟอร์ด 90 ครับผม 90 แรง ฟอร์ดในตำนานครับผม ยุค 90 ครับผมพี่น้อง กับสร้างข้ามครับ ตะเว็นเริ่มตกดินแล้วครับผม อู้ เกือบโดนคีบ โอ้ ส่เกียร์บ่ได้ครับผม การหนวดปรุงมันแล้ว พี่ดุย เอาไปไว้ใกล้หมาเลย พี่ดุยสายเบิร์นครับผม พี่ดุยใส่ถุงให้ผมก็ได้ ใส่ถุงให้ผมก็ได้ บ่ ผมกำลังหาปืนแก๊ปอยู่ ปืนแก๊ป แม่น กูเอาเข้าไปให้หมูให้หมา บ่แม่น หมามันมาอ้อมคอกไก่ ติ แม่น มันกัดตายไปแล้วรอบก่อน 10 โต นี่ เอามาให้ติล่ะ 10 โต มันกัดเน่าแล้ว จังไปเห็น บ่ โอ้ พี่ดุยสายเบิร์นครับผม สายเบิร์น อะไรของเน่า ๆ ปลาเน่า มาของเน่าอีหลีครับ ปลาแดกเน่ามันคือกินสั่น บ่เน่าได้หอมได้นั่น ปลาแดกหอมได้ ปลาแดกเบาเนี่ยวะ พวกน่ะ เบิ่งขนาดนี้ยัง เวลาเนี่ยต้องเอานี่หัดเลย มันจะ มีปลากระป๋องบ่ พอดีเลย มีแต่ปลาติดคุก โอ้ มีแต่ปลาติดคุกครับ มาเล่นมุกให้อีกแล้ว โอ้ ตายพี่ดุย สมพ่อดอกแม่ใหญ่นี่บ่ให้นอนนำ บ่นอนจังได๋ บ่เมาแล้วคุยบ่แข็งสั่นล่ะ ก็เพิ่นเหี่ยวฮอดเปลี่ยนกางเกงเจ้าของก็มีเนาะ โอ้ย บ่เทื่อนี่เหี่ยวฮอดนี่โปรตีนบ่หลุดปีนซ้ำ ตัวนี้ของเขามันบ่นี่ ฮะ บรรยากาศครับผม อยู่ข้างป้าไหวเฮาครับผม สุดยอด ทีมงานเฮา บ่ได้คือบ่กินให้หมดปลา บ่หมดดีมันอิ่ม โอ้ย เอาหยำไปอมไปนำ ดูดไปนำก็แล้วตัว คนละอย่างกันแล้ว ถอดเสื้อกันมา เสื้อจากที่ลายก็ตัวนี้ เอาบ่ โอ้ย นักมวยบ่เอาดอก ไปไทยอยู่พุ่น ตานักมวยเขาว่าอะไรวะ อุ้ย ตานักมวยมีด้วยเหรอ ไอ้สุรินทร์พุ่นวะ เอ้ย หมดนักเลงพุ่นว่าสัตว์วะ คันได้ว่าวะ เอาอีหลี ไปอยู่ไอ้ทางพุ่น อยู่ภาคกลางก็ได้ขาของมาพุ่นเด้ ปลา โอ้ อย่าเว้าได้ ออกอากาศได้ มันก็จะ เอา เคยเบิ่งไอ้นักเลงกระโดดเตะสองขา เอา โอ้ย นักเลงกระโดดเตะสองขา เอา เตะไหน เตะไหน เฮ็ดจั่งใด๋ เอา มันแล่นมาสี่ขา กระโดดเตะสองขา ไอ้ยกเบิ่ง ยกขาเบิ่ง พี่ดุย ยกขาเบิ่ง กลับมาเนาะ พี่ดุย กระโดดหลบกันเนาะ พี่ดุย ยกขาเบิ่ง กระโดดหลบอะ สองขาบ่ กระโดดหลบอะ ดุย กูเห็นแต่ตอนมันสอดแอวกับสอดขา จับเหล้า จับเหล้านะ ขึ้นรถเมล์แหม จับเหล้า เออ นั่นแหละ นี่จังซั่นแหละ ช่วยนำแล้ว เออ ช่วยด้วย ช่วยด้วยนั่นน่ะ ผมว่าไปกินยัง ไอ้ไข่แน่ ไข่แน่ เขาว่าเรานั่นน่ะ ไม่เข้าใจตัว ฮะ เนี่ยถึงจุดอ้อยตัวที่เขาทำ เออ พี่ดุย อยู่แต่ที่ ได้มาเปิดหูเปิดตาให้ม่วนครับเนาะ ฮะ ได้มาเปิดหูเปิดตาม่วนครับเนาะ โอ้ย มึงสองแหละ สองแหละแล้วบัดนี้ จับนม จับนมลาว ซั่น หานเว้าต่อหน้ายายนี่ โอ้ โอ้โห จับนมลาวแปลไปได้เยอะนะ จะบอกให้ แปลว่าจังได๋เยอะ อ๋อ นมลาวสี่ขามีไหมล่ะ นมลาวสี่ขา อ้าว บ่ฮู้อีกนะ นี่ยังบ่ฮู้เลยอ่ะ แบบใด แบบใด อธิบาย นมลาวกับลาวนม รู้จัก เดี๋ยวก็ ทำให้เกิดจะแก้บ่ อู้ จะแก้ เกี่ยงก็จะแก้ อ๋อ แม่ละอ่อนดิ ไอ้แล้ว บ่โดนดอก บ่เกินสามอึกดอกตาย ผู้สาวผู้หญิงนะ ว่าแต่คนนะ นั่นไงมันวิ่งอยู่นั่น เราไปเอาสิว่า ไอ้เหี้ย กูเสียค่าแท็กซี่มาตั้ง 600 พุ่นวะ มาซ่อมรถเจอนักเลงที่เตะสองขาครับผมพี่น้อง พี่ดุย พี่ดุย สร้างสีสันครับ เดี๋ยวเบิ่งรถถีบครับผม ฟอร์ด มาซ่อมรถเจอนักเลงป่าอ้อย พี่ดุย โอ้ย เขาปิด 6 โมงเขาไปครับ เออเนาะ เราลงเกษตร เราไปน้องมันเพื่อน เอาเพื่อนเราไปกรีดยางเนาะ กรีดยางตัว โอ้ กรีดยางเพื่อน ล้อ 10 ล้อเลยครับ ยางละ 10 ล้อ กรีดยางร่องเดียวอ่ะ ร่อง ร่อง ร่องเดียว มันเป็นกี่ เดี๋ยวเบิ่งครับ เบิ่งตอนล่องรถทีเดียวนะครับพี่น้องเนาะ ซ่อมหนวดกุ้งครับผม ฟอร์ด ส่วนมากฟอร์ดรุ่นนี้แหละครับผม สิได้แก้ไข หนวดกุ้งใส่เกียร์ครับ มันหลุดครับ โอ้ย ไฟไหม้ป่าอ้อยตัวนี้ อู้ เกิดแล้ว พี่ดุ้ย ไฟไหม้ป่าอ้อย งานเข้า พอต้องเร่ง พอต้องไฟไหม้ป่าอ้อย พี่ดุ้ย ไฟไหม้ป่าอ้อย พี่ดุ้ย พี่ดุ้ยไปมอดด่วน ไปมอดด่วน ไฟไหม้ป่าอ้อยครับ โอ้ บรรยากาศกลางป่าอ้อย ไฟแล่นมาเร็วครับ ไล่หนู หนูมันออกบ่พี่ดุ้ย ยังเว้น บ่ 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 คันมืดน่ะออก มันดีอยู่ไหนของมันเนาะ จังซี่บ่ออกดอก หลีกข้างกระแทกเนาะ มันอยู่ในฮูแล้ว ในฮูแม่นบ่ มันบ่ได้ออกดอก จังซี่บ่ออกดอก มีไฟแช็กบ่ บ่ ไปหาพี่ดุ้ยเด้ ไฟแช็กดาวมาอยู่บ้านน้อยลงเยอะแยะมากินเนี่ย เดี๋ยวหาแหน่มาแหย่ฮูก่อน โอ้ ตื่นกันตระหนก บ่แน่เด้อ ตื่นกันตระหนกเลยครับผม ไฟไหม้ป่าอ้อยพร้อม ซ่อมรถบ่ทันแล้วซ้ำ โอ้ย ตาย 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 พี่ดุ้ย เฮานั่งเบิ่งเขาเสร็จแล้วเนาะ มาเบิ่งแล้วเนาะ ไปหยัง เดี๋ยวไฟสิมาไหม้รถเขา ไหม้ รถแข่งเสียนำ เนาะ รถเสียไปเนาะ เออ สวยแล้ว สวยแล้ว เบิ่ง มือมึงบอกว่า เออ สอง แล่นไปดับไปทันแท้ แต่มีอ้อย สงสัยบ่มีอ้อยเนาะ บึ้มบึ้มบึ้ม สวย ใครนี่ครับพี่น้องเอ้ย ว่าแต่ไฟไหม้มาฮอดพี้ครับผม ไฟลามทุ่งครับผม ลามทุ่งอ้อย อย่าให้ไหม้ทางเขาเด้อ ไหม้ทาง มันปิ้วขวมมาเลยเนาะพี่ดุ้ยเนาะ ปิ้วมาว่ะ เฮาจูดมันก็มากับไฟ มากับลมอะเนาะ นี่ลมไปพุ่น แม่นแม่น โอ้ ขอท่าขอท่า แม่นสิบ่สมัครคนตายติไป บ่ตายดอก หดน้ำทั้งพุ่นไหม โอ้ย น่ะ มันไปแฮงทั้งพุ่นไหม เบิ่ง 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 ไหม้ป่าอ้อยเขา อุ้ย มาฮอดไกลแล้ว เฮ้ย เฮ้ย ไปเฮ็ดหนังอะไรตัว โอ้ เออ ไปตัดต่อเอา โอเค เกี่ยวเขาก็มาตัดต่อ ขี่มันละ อย่าไปถ่ายหนังเลยเด้อนี่ เฮ้ย ผมได้เข้าไปมาหนูนำเด้อนี่ มาหนูนำ เฮ้ย เออ เ ดี๋ยวไปหาห้ำก่อน ค่ำๆ ย่านหมามันเข้าคอกไก่ มีปลากระป๋องบ่ ปลากระป๋อง โอ้ย เดี๋ยวไปเอาอยู่บ้าน ปลากระป๋อง ปลากระป๋อง เดี๋ยวเขามากินปลา สั่งเขาใส่รถแล้วล่ะ มันสิลอยขวามาแล้วนี่ พี่น้องเอ้ย สั่งหายเลย